갑자기 덥거나 뜨거우면 이게 급속도로 수분이 날아가는 바람에 이렇게 짜게져요. 될 수 있으면 그늘 같은 데서 천천히 네! 5분 싸요. 공사하고 있어? 오늘은 덥네 날씨가요. 떡 먹고 해. 웬 또? 했어. 우리 이모랑 속쓰다가 어디 있어? 대단하시다. 여기 화덕 속에들 앉았죠. 자기가 대단하지. 쑥떡 먹어. 아이고 고맙소. 그렇지 않아도 나는 이 냄새를 씩 맡아보거든. 이래 이불 갖다 이렇게. 그래.